మీ జీవితంలో ఏదైనా మీరు నాకు కావాలని డెస్పరేట్గా ఉంటారు కదా, కావాలని ఇవ్వడు దేవుడు. గెట్ దట్. కావాలని ఇవ్వడు. పర్పస్లీ వోంట్ గివ్ యూ అంటిల్ యూ సే ఐ డోంట్ నీడ్ ఎనీథింగ్, ఐ నీడ్ యూ లార్డ్. హల్లెలూయా. నాకు నువ్వు కావాలి ప్రభా, నాకు ఇవేం వద్దు అని చెప్పేంత వరకు దేవుడు మనల్ని పరీక్షిస్తాడు, సైలెంట్గా ఉంటాడు. మన జీవితంలో ఎటువంటి కదలిక, ఎటువంటి మూవ్మెంట్ ఉండదు. ద మోర్ యూర్ డెస్పరేట్, ద మోర్ గాడ్ సేస్ ఐఎమ్ బ్యాకింగ్, ఐఎమ్ గోయింగ్ బ్యాక్. బట్ వెన్ యూ సే ఇవన్నీ ఒక లెక్కలేదు ప్రభా, ఇవన్నీ వ్యర్థం ప్రభా, నామకార్థంగా కాదు, నిజంగా ఆ పాయింట్ వచ్చేస్తుంది. ఈ మనుషుల ఛీ, ఈ ఫేమ్ ఛీ, ఈ మెప్పుల ఛీ, అసలు ఇవన్నీ వ్యర్థము అని అంటారు చూడండి. అప్పుడు మీరు అడగకుండానే అవి మీ వెంట పరిగెత్తుతాయి. అలాగే దేవుడు చేస్తాడు. The more you go after fame, the more you go after people, the more you are desperate for one thing, the more farther it will go away from you. Don't be desperate for things. Don't be desperate for marriage. Don't be desperate for all the unnecessary perishable things. Be desperate for God's presence. దేవా నీ సన్నిధి కావాలయ్యా, నీవుంటే నాకు చాలు ప్రభా అని చెప్పగలిగిన వారు ఉన్నారు. God is saying, put back your focus on me.